คือสินี่รถมัน รถนะโคตรหลายเลยแหละคู่มื้อเนี่ย รถคือนี่ก็มาแต่บ้านอื่นเพิ่น สามสี่คัน แล้วคู่มื้อนี้รถ เฉพาะเขตนี่รถไถนี่นะ แม่นเป็น 20 แล้วบ่ ปีนี้ออกใหม่ก็สามสี่คัน คืนนี้ก็หาก็เฮ็ดงานใกล้ๆเฮือนนี่ อันนี้ก็คันหนึ่ง รถเจ้าของเลย แต่ว่าบ่ค่อยมีงานแล้วก็หยุดนี่ อันนี้ก็เขามาเฮ็ดงานแถวบ้านเลยนี่ รถโคตรหลายเลยคู่มื้อนี้ รถคู่มื้อนี่ มันจนสิตำกันนะ รถมันหลายโพด หางานก็ยากยาก งานก็บ่ค่อยมีสินะ รถมันก็หลายโพด คือสินี่ นี่ก็ M98 อันนี้ก็ M95 อันนี้ก็ U57 อย่างนี้แหละ MU57 นะ รถมันหลายโพดอันนะ แล้วเฮ็ดหางานคู่มื้อนี้ยากบ่ ก็ยากเด้ เพราะย้อนหยัง ย้อนว่ารถมันหลาย แบบไผมีสาขาไผก็แบบเขาก็เอาคนเขานะ งานก็ค่อยหา มันก็หายากยาก นี่คือสิ มาสองสามคัน บางทีคือคนในบ้านเองเนาะ เขาก็พอแท้ได้ คนที่สนับสนุนเฮาจะบ่แม่นพี่น้องเฮา มันจะแม่นคนอื่น อันนี้คือกันนี่ อันนี้ก็เฮือนแบบเฮือนใกล้กัน เฮือนพี่น้องว่าซั่น แต่เขาก็เอารถคนอื่นมาไถมาดุดนั่นนะ เขาจ้างคนอื่นมา แต่อันนี้ก็มาแต่จากบ้านอื่นซะ นี่ก็ประมาณ 20 กว่ากิโลแล้ว จากบ้านนี่ไปหากับเจ้าของบ้านรถนะ แบบนี้นะเขาอะ พี่น้องเขาจะบ่สนับสนุนกัน คนที่สนับสนุนอาจจะเป็นคนอื่น คือนี่รถนะ นี่รถเฮาเองหลังตัวนี้ อีกคันหนึ่งอยู่บ้านหนึ่ง แต่เฮาบ่มีงาน คือสิเฮาก็หยุดนะ โจะทุกคน เพิ่นแหละ อีกสองสามมื้อหางานได้จึงค่อยไปเฮ็ด ช่วงนี้ก็บ่ค่อยมีงาน คันหนึ่งอยู่อีกบ้านนะ ในเฮือนมีรถสองคันนะ สิแล้วเขาว่ามีรถ เฮ็ดหยังก็ย่านพี่น้องเฮาบ่ ญาติพี่น้องเฮาบ่ เขาจะบ่สนับสนุนเฮา คนที่สนับสนุนเฮาแม่นคนอื่น เอ้ยน้องเองเขาจะย่านลื่นกันหั้นนะ เขาย่านเฮาได้ ย่านเฮามีจั่งซี้ เห็นเฮามีก็ให้ย่านลื่นเฮา แต่เขาจะบ่ จะซัพพอร์ตกัน จะบ่ คันว่ามีเวียกจำเป็นก็จะไปหาพี่น้อง คันคือสิมีออกมีงานก็จะเอาคนอื่น แค่นี้แหละเขาว่า พี่น้องจะคิดเห็นแต่ตอนลำบาก ตอนสำบายเขาจะคิดหาคนอื่น นี่คือกัน EP นี้จะเบิ่งเกี่ยวกับรถซื่อๆ เดี๋ยวมาต่อ EP ต่อไป ขอขอบใจไอ้น้อง ฝากไอ้น้องกดไลค์ กดแชร์ กดติดตามนี่เด้อ